公，真久無䀴！ 來，一儕一粒，蒸落个真甜哦！ 真經係家有千頭柑，銀票用籮擔。勞力，請坐。真久無食著阿公種个柑子，這站真無閒哦。 係啊，勞力還好今日，有𠊎後生新抱轉來鬥做，人手多嘛就較輕鬆一兜。 難怪阿公歡頭喜面。 𠊎想著該地覓得𠊎後生。負責地政業務个小姐同𠊎講，愛先過來辦理印鑑證明。 好，請先得𠊎身分證和印子。阿公想討申請幾份，討限定申請个用途無？ 𠊎愛兩份，用途哦，毋使限定啦。 好，恁就係討申請兩份無限定用途个印鑑證明，恁規費係20箍。阿公，請你䀴一下，這印鑑申請人係你，印鑑證明使用目的係無限定用途，兩份，假使無配件个問題，請在這簽名，恁就會用啊，印子還你。 勞力。 毋使細義。